ట్రాక్టర్తో దున్నకం ఎలా దున్నాలి అది మీకు ఈ వీడియోలో చూపిస్తాను. నారు కోసం మనం ముందుగా ఈ విధంగా బురద అనేది దున్నుకోవాలి. దున్నుకున్న తర్వాత మనము నారు అనేది విత్తుకోవాలి. విత్తిన తర్వాత మనకు నారు అనేది 1 మంత్ లోపు మనకు నారు అనేది వస్తుంది. పొలం అనేది దున్నుకోవాలి. మనము దున్నుకున్న తర్వాత నారు అనేది పోసుకోవడం అనేది జరుగుతుంది. నారు పోసుకున్న 1 మంత్ లోపు మనకు నారు అనేది వస్తుంది. ఆ తర్వాత మనం